हेलो डियर स्टूडेंट्स, कैसे हैं आप सब? आशा करती हूँ बढ़िया होंगे। आज ही अमी क्लास 9 और कृष्ण महिमा भाषा और व्याकरण माने अमी ग्रामर पोर्शन किनी कोल बोलो इसे तुम लोग के पेज नंबर 100 खुली लुआ सर। तात प्रथम तो आसे निम्नलिखित शब्द के तत्सम रूप लिखो। माने तत्सम रूप माने की दिया तत्सम और तद्भव ए दुटा जी कुनो शब्दरे हिंदीत दुटा प्रकार है, दुटा रूप। तद्भव माने होल संस्कृत परा चेंज कर पे हिंदी अलग लनी से आमी तद्भव बुली कौ आरु तत्सम माने होल तत्सम शब्द संस्कृत भाषा के दो शब्दों तत् और सम से मिलकर बना है। तत् माने होल तार और सम माने समान माने तार समान जोबूर शब्द संस्कृत परा डायरेक्ट आनी हिंदी कवा जाए हे शब्दबिलाकक तत्सम बुली कय। तार माने इतिया आमी तत्सम रूपटे संस्कृत रूपटे आमी लिखिब लागिब जिखिनि आमाक दिसे तलत मानुष बुली दिसे। मानुषटो एटा तद्भव शब्द माने हिंदीर शब्द आमी कि लिखिब लागिब तत्सम माने संस्कृतर कि हब मनुष्य। ठीक आछे, मानुषर तत्सम वर्ड हल मनुष्य माने मानुह। पशु इतना पशुर तत्सम रूप की है पशु। ठीक है, पशु माने एनिमल्स। तार पिसत आसे पाहन। पाहन माने पाहनर तत्सम रूप पत्थर। ठीक है, पत्थर माने पाथर। आँख, आँख माने आईज। अक्षी बुली कोई तत्सम रूप तो की हब अक्षी। छवि माने पिक्चर बा सिनेरी। तार तत्सम रूप की हब दृश्य। भाग, भागर तत्सम रूप की हब भाग्य माने डेस्टिनी। ठीक है, इतना आम नेक्स्ट क्वेश्चन ले जाऊँ। निम्नलिखित शब्दों के तीन तीन पर्यायवाची शब्द लिखो। इतना पर्यायवाची शब्द माने की पर्यायवाची शब्द माने हल एनेकवा किसुमान शब्द जार अर्थ बोर एक কিন্তু ঢের শব্দ আছে তার মানে ইংলিশত আমি সিনোনিম বলি কও। এই ধরা যে তোমার ঘরত মতা নাম আর স্কুলত মতা নাম শুনবলে বেলেগ বেলেগ কিন্তু তার অর্থ একে মানে তোমার তোমারে নাম হেতু হয়নে। গতি একজনী মানুষের দুই তিনটা নাম সেই তেনেকুৱাই কথা পর্যায় বাচি। তা কৃষ্ণা, কৃষ্ণা বলে কলে আমি কি বলি আর কি কি কব পো? বাসুদেব কব পো কৃষ্ণ ভগবানকে, গোপাল বলেও কয় আর ঘনশ্যাম বলেও কয় হয়নে। গতিকে তিনটা তিনটা লিখিবলৈ দিছে। কালিন্দীৰ আৰু তিনটা পৰ্যায়বাচী কি হ'ব? সূৰ্যপুত্ৰী বুলিও কয়, যমুনা নদী বুলিও কয় আৰু কালিন্দিনী বুলিও কোৱা যায়। খগ, খগ মানে চৰাই। তাক আৰু কি কি পৰ্যায়বাচী শব্দ আছে? পক্ষী, চিৰিয়া আৰু বিহগ। ইয়াৰ মানে হ'ল খগ। ঠিক আছে, গোটেইকেইটাৰ মিনিং একে, বাৰ্ড চৰাই। এতিয়া গিৰি, গিৰি বুলি কাক কয়? अचल, नग बा मैं पर्व एटु भूल के लिखिलु दे पर्वत बुली लिखी बा मैं तलत लिखी। तार पिसत दिसे पुरंदर। पुरंदर माने कि होय? इंद्र देवता पुरंदर बुली कय। यार पर्यायवाची शब्द की हब? महेंद्र, इंद्र आरु देवेंद्र। एटिया हा संधि विच्छेद करो। थर्ड क्वेश्चन, संधि माने कि? संधि माने दुटा जिकुनु वर्ण बा शब्द जोड़ माने মেল হৈ থকাটো। এতিয়া সন্ধি বিচ্ছেদ মানে বেলেগ বেলেগ কৰা। ঠিক আছে, দুটা বৰ্ণ যেতিয়া জোৰ খাই থাকে তেতিয়া তাক সন্ধি বুলি কয় আৰু আমি বিচ্ছেদ কৰিব লাগে মানে পাৰ্ট পাৰ্ট কৰি দিব লাগে। এতিয়া পীতাম্বৰ বুলি দিছে। পীতাম্বৰ মানে শ্ৰীকৃষ্ণকো কয় যোনে য়েল্ল' কালাৰ বস্ত্ৰ পিন্ধে। তাৰ সন্ধি বিচ্ছেদ কেনেকৈ হ'ব? পীত জোৰ অম্বৰ। ঠিক আছে, পীত মানে য়েল্লো, অম্বৰ মানে আকাশ। এই গোটেইবিলাকৰ কিন্তু অৰ্থ ওলাব লাগিব দেই, তেতিয়াহে সন্ধি বিচ্ছেদ হয়। অনেক, অনেক তেনেকৈ অনেক জোড় অনেক। ইত্যাদি, ইত জোড় আদি ইত্যাদি এনেকৈ। ঠিক আছে, ইজি হয় বহুত, তোমালোকে বাৰে বাৰে ভালকৈ চালে মনত ৰৈ যাব। পৰমেশ্বৰ, পৰম জোড় ঈশ্বৰ, পৰমেশ্বৰ। ঠিক আছে, মই যদি বেছি ফাষ্ট কৈছোঁ তোমালোকে পজ কৰিবা, ষ্টপ কৰি চাই ল'বা নিৰসৰ কি হয়, নিহ জোৰ ৰস। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড থেংক ইউ ফৰ ইয়'ৰ পেচিয়েঞ্চ।
শেয়ার কৰিবা যাতে সকলোৱে পায়। মোৰ ভিডিঅ'জখিনি এবছলিউটলি ফ্ৰী হয়, গতিকে সকলোৱে উপকৃত হ'ব লাগে। আৰু লাইক কৰিবা, লাইক কৰিলে মই গম পাওঁ যে তোমালোকে মই পঢ়োৱাখিনি বুজি পাইছা। আৰু ছাবস্ক্ৰাইব কৰি থবা যাতে মই যেতিয়াই নতুন এটা পোষ্ট দিওঁ, নতুন ভিডিঅ'জ, কুৱেশ্যন আনচাৰ্ছ মই এতিয়া দিয়ে থাকিম ক্লাছ নাইনৰ, তোমালোকে লগে লগে নটিফিকেশ্যন পাই যাবা। আৰু শেষত মই যিখিনি ভিডিঅ'জ এতিয়ালৈকে আপলোড কৰিছোঁ ক্লাছ নাইনৰ, তোমালোকে চাই ল'ব পাৰিবা ইয়াত ক্লিক কৰি।